안녕하세요. 오늘은 제가 왼쪽 다리를 딱 3분만 그 순환이 되는 리스토어 루틴으로 한번 해볼 거예요. 자, 요거는 아주 젤을 먼저 액티베이팅 젤 이렇게 짜가지고 네, 이렇게 발라줍니다. 종아리. 제가 오늘 종아리가 좀 저리더라고요. 이게 약간 차를 장시간 타다 보니까 특히 다리가 좀 잘 붓는 것 같아요. 그래서 이렇게 하고 웰스파이오 이렇게 딱 3번 눌러서 이렇게 3분에 맞춥니다. 그럼 아래서 위로 바로 적용이 되네요. 이렇게 원래는 베라라는 어플을 켜서 하는데 오늘은 영상을 찍으니까 이렇게 할게요. 그래서 아래서 위로 끌어올리듯이 이 림프를 자극을 해서 아래서 위로 끌어올리는 건데 이 모양 보시면은 딱 헤드가 이 W 모양이죠. 이게 피하의 그 혈액과 림프를 자극하는 최적의 모양이라고 해요. 이렇게 하는데 벌써 시원하네요. 참고로 이 웰스파 아이오는 미세 전류로 하기 때문에 전류가 잘 통해야 돼요. 그래서 저는 지금 그 바디 폴리시라고 하는 에이지락 스크럽으로 샤워를 하고 난 다음에 또 수분이 많을수록 이게 전류가 잘 통하잖아요. 그래서 바디 바우와 버터로 한번 이렇게 발라줘서 수분을 보충해 준 다음에 이렇게 지금 문질러 주고 있습니다. 장시간 앉아 있으면 많이 붓잖아요. 그리고 이 종아리가 많이 붓고 또 하체 비만이거나 이렇게 다리가 많이 부으시는 분들이 실제로 살이 잘 안 빠지는 경우가 많아요. 내가 한 노력보다. 왜냐하면은 요즘에 어떤 연구로 밝혀졌는데 종아리 근육이 그 혈액을 펌프질 하면서 혈당을 안정화시켜주는 작용을 한대요. 근데 만약에 여기가 순환이 되지 않고 멈춰 있다. 그러면은 혈당이 안정화되기가 힘들겠죠. 그러니까 더 살도 잘 찌게 돼요. 그래서 주변에 보시면은 하체가 유독 부으시는 분들이 유독 살이 좀 잘 찌는 그런 경우를 많이 보게 됩니다. 벌써 1분밖에 안 남았는데 진짜 빠르죠? 3분. 저도 항상 욕심 때문에 5분으로 하다가 오늘은 3분으로. 이게 힘을 주지 않으셔도 돼요. 이 W 노드가 자연스럽게 이 PR을 자극하기 때문에 굳이 힘들어서 하지 않아도 됩니다. 이 시계를 갖다 놓은 이유는 노컷, 무편집. 실제로 편집 없이 바로 간다는 걸 보여드리기 위해서 제가 한 거고, 저도 이렇게 3분만 하고 바로 비교를 해보는 거는 처음이어가지고 결과가 어떻게 나올지 모르겠네요. 시원하긴 너무 시원해. 근데 저는 믿습니다. 이게 분명히 붓기 차이가 확 날 거예요. 저도 아직 제 종아리 한 번도 사진 찍어본 적도 없고 한 적이 없는데 이거 보여드리기 위해서 지금 무편집으로 하고 있습니다. 딱 이렇게 띠리링 다 끝났어요. 이렇게 끝났고 자 이렇게 내려놓고 자, 비교를 한번 해보겠습니다. 이렇게 지금 벽에다가 발선 끝을 맞췄고요. 이제 완전히 지금 딱 수평 최대한 맞췄어요. 보이시나요? 이 정도 차이가 납니다. 3분 만에. 저는 요거 하고 바로 잘 겁니다. 안녕.